আঁর বাজান সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি 1974 সালত, এ বছর নুয়াইয়ে, নূর মোহাম্মদ আল কাদেরী রহমতুল্লাহ আলাইহিরে হইয়ে দে, নূর মোহাম্মদ সদররে, এ বছর জুলুস গরো। এই টাইমত মলে ফথমবার জুলুস গরেদ্দে মানুষ অইলদে 400। কশত? এই 400-র মানুষ এহন কুটি পার অইয়ে। হেইচে হ। ঠিক নিয়া? বাঁধি থামাই লাইবার হনো সুযোগ নাই। জামিয়া মাদ্রাসা, জামিয়া আহমদিয়া সুন্নিয়া আলিয়া মাদ্রাসা। ইয়ান এশিয়ার অন্যতম হদ্দে, ইয়ান আর কিছুদিন ফরে দেইবা দে বিশ্বের অন্যতম অইয়ে। কিয়া? ইয়ানত মদিনার রসুলর নজর মোবারক ফরিগি। সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই যেদিন বলে বিদায় লই যারগই, জামিয়াত আর আইস্তো ন, চট্টলার জবিন আর আসবেন না উনি। লেলের বিট বরাবর আইয়েরে বলে একবার জামিয়া চার, একবার নিজেরে চার। দুই নয়নে মুবারকে ফানি ঝরতে লাগলো সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই। তো ভক্তরা বলতেছে, "হুজুর, आप तो रोता है, কাঁদতেছেন।" তো হুজুর কেবলা তৈয়ব শাহ হুজুরে হদ্দে, मैं नज़र में देखता है, जामिया की बारंडा में प्यारा रसूल कदम लगा कर चलता है। হদ্দে আঁই পেশোয়ারত যাইর গইদ্দে, জামিয়ার বারান্দাত রসুল পাক হাঁটতেছে, আমি দেখতেছি। বড় গরি হ। এই জামিয়ারে আর কেউ দমাইত ফারিবো না? হেইচে হন নি? জামিয়া ন শুধু, জামিয়ার দান বাক্স ইবাও রক্ষা কবচ। জামিয়া মাদ্রাসার দান বাক্স ইবা উগ্গা রক্ষা কবচ। হাজার হাজার মানুষরে বিফদত্তুন বাঁচাইয়ে। আওলাদে রসুলে হইয়ে দে মান্নত গর, তোর হাম অইলে টিঁয়া দিস। এই যে। আগে কি গর? জামিয়ার নামে মান্নত গরো। হাম অইলে কি দিবা দে? টিঁয়া দিবা দে। শুধু হাম ন, হাম অনর বাদ যদি আরো বেশি অই গেইয়ে দে, মাইন্যে দে ছঅল, দি ফেলার দে মইষ। ঠিক নিয়া? বড় নিয়ামত। গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহু, বেলায়ত সম্রাট। নজর যারে একবার দিয়ে, তকদির ফরিবর্তন অই গিয়ে গই। এন চোখ দিয়ে দোবা, এক্কেবারে আল্লাহর অলি। বেলায়তর চোগে গাউসুল আজম মাইজভান্ডারী যারে একবার নজরত দিয়ে, ইবা অলি হঅ না? না ভুল অর? বানাই দে না? অলি বানাই দে। ইবা শুধু নিজে অলি ন, ইবা অলি বানাই দে। বড় গরি হন। আর এক্কানা বড় গরি হঅ না। সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই এই টাইমর মইধ্যে আলমগীর খানকা শরীফ ইয়ান নাম অয়। খানকা হডে? বলুয়া দিঘি। হডে হইলাম দে? বলুয়া দিঘি খানকা শরীফ। খানকা শরীফ বলুয়া দিঘি বউত জনে চিনতো ন। ইয়ান অইলদে খাতুনগঞ্জর ইন্দি, কোরবানীগঞ্জ। নূর মোহাম্মদ সদরর ইয়ান আছিল দে বলুয়া দিঘি খানকা শরীফ। তো তৈয়ব শাহ হুজুর এডে থাইকতো। আলমগীর খানকা শরীফ বাঁধা নাই, হয় নাই। তো একজন মাঝির ঘাডত উগ্গা মানুষ তৈয়ব শাহ হুজুরর হানার দঅ দিয়ে লাতিয়ে। হডে? মাঝির ঘাট। এত্তে জুলুস যাইতো দে মাঝির ঘাট বারেক বিল্ডিংর ইন্দি। ফুরানা মানুষে চিনিবো। ইয়ার গুনে জাইনতো ন। মাঝির ঘাটদি যাইতো, ইন্দিত্তুন হমাইয়েরে কতোয়ালিদি যাইতো। তারফরে আন্দরকিল্লাদি আইস্যে। ইয়া এক্কানা হমাই ফেলাইয়ে দেশর পরিস্থিতির কারণে। ঠিক না? দেশ এহনো ভালা ন, ফানাস, মব গরি গরি মানুষ মারি ফেলার, মানুষর জাগা সম্পত্তি খাই ফেলার, জুলুম গরি ফেলার, দোয়ান ধান খাই ফেলার, লুট গরি ফেলার, জিয়াতা মানুষরে জবাই গরি দের, আল্লাহ তারারে ধ্বংস গরি দউক। আমিন হঅ। আরো বড় গরি হঅ। উনারে হেদায়েত গরক, দোয়া ইয়ান আঁত্তু দরকার নাই। জালিম অল বাঁচি থাইলে ক্ষতি। আল্লায় তারারে ধ্বংস গরি দউক। যারা মানুষর মাল লুট গরে, মানুষরে দিনে দুফুরে জবাই গরি দে, এইল্লা মানুষ বাঁচি থাকনর হনো অধিকার নাই। আল্লাহ তারারে ধ্বংস গরি দউক। এই যে হন নি? তৈয়ব শাহ হুজুর ইবা এলাকার মেম্বার না? ফোয়াইবা আঁর খিয়াল, আমি কে না খিয়াল নাই। ইবা অইন্য হুজুর ন রে। ইবা হুজুর জাহাঙ্গীর হুজুর, ইবার ঢক ঢাক আলাদা। হদু হুজুর শুধু ওয়াজ গরে দে সাইড বাইন্না চা, আঁত্তু আগাগোড়া চোখ। অনরারে বুঝাইত ফারির নে? আঁই ফাইকারি, অনরারে আঞ্চলিক মারিদ্দে বিয়াগ্গুন আঁরার ইক্কের মানুষ তো। ইয়া হতা বুঝা যার না আঁরগুন? এসে হঅন নি? তৈয়ব শাহ হুজুর এ খাতুনগঞ্জ, কোরবানীগঞ্জত্তুন, বলুয়া দিঘিত্তুন দাওয়াতত বার অইয়্যে লাতিয়ে, এশারের নামাজ কালাম ফরিয়েরে। লালদিঘির ময়দান বরাবর যেত্তে আইস্যে লালদিঘির ইন্দি, হোনাদি। ফাগল উগ্গুয়া আইমত্তর তৈয়ব শাহ হুজুরর গাড়িত মাইল্লো থাবা উগ্গুয়া সামনে, ফাগল। তো তৈয়ব শাহ হুজুরে ড্রাইভাররে হদ্দে ঠেহরো, মানে, এসে না, হঅ না। থিয়াইয়্যে। হুজুর কিত্তাম? ফাগল তো সামনে। তো তৈয়ব শাহ হুজুর রহমতুল্লাহ আলাইহি হদ্দে, ফিছর দরজাগান খুলি দঅ। এসে হঅন নি? গাড়ির ফিছর দরজাগান খুলি দঅনের দের। ফাগল ইবা এক দুঁরাই মত্তর, গলই মত্তর ঘুম। এসে, সুবহানাল্লাহ। গলই মত্তর এদ্দুরত। ড্রাইভারে হদ্দে, হুজুর, এখন কি গরুম? এখন কি করব? হুজুরে হদ্দে, দরজা বান্ধি দে বলে। দাওয়াতর 2 ঘন্টা ফরে গেলেও চলিবো, লাইতর দঅত। 2 ঘন্টা ফরে গেলেও চলিবো। তো কেন গরিগুম হুজুর? এই 2 ঘন্টা পর্যন্ত চিটাং শহরে আমাকে ঘুরাইতে থাকো। বড় গরি ন হইলে। এই 2 ঘন্টা পর্যন্ত আঁরে চিটাঙ্গত কি গরো? ঘুরো। ড্রাইভারও কি গইল্লো? এই 2 ঘন্টা ওয়ান ঘুরার না? ঘুরাইতে ঘুরাইতে 2 ঘন্টা যেত্তে শেষ অইয়্যে, অদে অদে এক্কো ঘুরানিত আবার জিন্দিত্তুন, এসে হঅ না? জিন্দিত্তুন তুইল্লে আবার ইন্দি আইয়েরে। তৈয়ব শাহ হুজুরে হদ্দে বলে, দরজা খুলি দঅ। ইবা সালাম উগ্গুয়া দি মত্তর ফিছদি, সামনে ন। ইবা ফিছদি গেইয়্যে গই। ইতারা বেয়াগ্গুন আগরে লই। হুজুর, ইবা হালত কিয়া হ্যায়? ন তো বুঝিলাম। কিয়া হাল হ্যায়? হুজুরে হদ্দে, ইবা ন চিনো? হদ্দে, আঁরা কেনে চিন্নম? আল জিনসু ইয়ামিলু ইলা জিনস। যার লই যার সম্পর্ক, ইবা এনে চিনিবো, আল্লার অলিরে অলিয়ে চিনে। ঠিক নে? হদ্দে তইলে বুঝি লঅ, যিবা আঁর গাড়িত উইট্যে, ইবা অইলদে শহর কুতুব। আজি একটা বছর ফইয্যন্ত উগ্গুয়া উপযুক্ত মানুষ ন ফাদ্দে, এই শহরগান দায়িত্ব দিয়েরে 2 ঘন্টার লাই ঘুম যাইবার লাই। উগ্গুয়া উপযুক্ত মানুষ ন ফাদ্দে, এক্কানা দায়িত্ব দিয়েরে, শহরের কুতুব নাই নিয়া? উগ্গুয়া উপযুক্ত মানুষ ন ফাদ্দে দায়িত্ব দিয়েরে এক্কানা কি যাইতো? আজি আঁই আওলাদে রসুলরে দেখি ইবার মন খুশি অই গেইয়্যে গই। আমাকে দায়িত্ব দিয়ে উনি এক বছরের ঘুম 2 ঘন্টার মধ্যে নিয়ে নিলেন। ইবারে হদ্দে ওলি আল্লাহ, ইবারে হদ্দে আওলাদে রসুল। বড় গরি হঅ। ওলি আল্লাহর সোহবত, ওলি আল্লাহর বেলায়ত যার নজরত ফরিগিয়ে, ইবার তকদির ফরিবর্তন অই গেইয়্যে গই। এক্কান বড় গরি। গাউসিয়া কমিটির মাহফিল দেই, দুই চাইর হুজুর কেবলার হতা হোয়া ফরের। মইশখালী গেই এক জাগাত। জাগার নাম ন হইর। অনরার সময় উনিবেন। হডে গেলাম দে? একবারে ইক্কা ডেইল টেইল ফেলাই, গরব গাড়া, আরেক্কানা ইক্কা। মইশখালী গেইয়ের হদু একবারে বয়স্ক মানুষ, বউত জাগাত বুড়া মানুষ বেশ দেহা যা, বউত জাগাত জোয়ান মানুষ বেশ দেহা যা। বউত এলাকা এইল্লা তো বুড়া বেশি, বউত জাগাত জোয়ান বেশি। হতা বুইজ্জন না? অনরার এডে বাড়ি বুড়া হম দেহা যার। কি না এইল্লা বউত জাগাত দেইক্যি বেশি বয়স্ক বয়স্ক মানুষ। ইক্কা এগুন বেগ্গুন আইজো আধা বুড়া। এইল্লা বেশ বয়স ন অয়। আইজো বুড়ার হাঁদারত ফরিগিয়ে শুরু অইয়্যে দে। কিন্তু আঁর ঢাকত যে মানুষুন বইস্যে মইশখালী, ভাত খাইতাম বইস্যি দে ফাঁচ-ছ জন। বেক মুরুব্বি, দাড়ি টাড়ি, মোছ টোছ, বোঁট টোট সাদা অই গিয়ে, মোটামুটি এক্সপায়ার ডেট শেষ অইবার হাঁছে। এইল্লা মানুষ। তাঁরে হদ্দে, ও জাহাঙ্গীর হুজুর, তোরে বেডা বেশি দেইত্তারি, এবে সাফাতি হতা। উদ্দ, উদ্দ, তোরে মানি উদ্দ গরেদ্দে ইয়া। আঁরে উদ্দ গরেদ্দে, হদ্দে তোরে বেডা বেশি দেইত্তারি। হদ্দে কিয়া? হদ্দে তুই আঁরার হুজুর কেবলার হতা হদ্দে। তোর ওয়াজ এগুন আঁরা মোবাইলত উনির। ভাত খাইতে বইস্যি, এর মুরব্বি, বেশি বয়স্ক মানুষ। তই হদ্দে আঁরা দাদা হুজুররে চোগে দেইক্যি। উনরে মাতাই ন ফারির কাই ন বুঝি। আরো বড় গরি হ। দাদা হুজুর মানি সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহিরে চোগে দেইক্যে। আইচ্ছা। হদ্দে হোয়ালে নসিবে ন ধরে, বাইত অই ন ফারি। কিন্তু বাইত অইলাম দে তৈয়ব শাহ হুজুরর আতত। দাদা হুজুরর আতত বাইত অই ন ফারি, হুজুর আর ন আইয়্যে, বাইত অইলাম দে হার আতত? তৈয়ব শাহ হুজুরর আতত বাইত অই। হদ্দে আঁরা তৈয়ব শাহ হুজুরর লই এত লিয়াজ ন আছিল, তাঁরার লই ব্যবসা চলেদ্দে মাঝিরঘাট লবণের। এসে হন নি? লবণের কি চলেদ্দে? তো হদ্দে একদিন জুলুস যারের, তাঁরার ইক্কা তো জুলুস টুলুস এগুন নাই। জুলুস যারের, আঁরা এই ফাঁচ ছ জন, আঁরা কিল্লাম, সবসেওয়ালা ফরেদ্দে, নারায়ে তকবির দেদ্দে, নবীরে সালাম দেদ্দে, আঁরাত্তে বেশি সুন্দর লার। তহন আঁরা আস্তে গরি জুলুসর মইধ্যে কি গইল্লাম? গলই গেই গই। বড় গরি সুবহানাল্লাহ ন হইলে? সবসে আওলা ওয়া, মনিটর কি বাড়াই দও। সবসে বালা ওয়ালা হামা। সুবহানাল্লাহ। ফোয়ালে ফরেদ্দে, মাদ্রাসার ছাত্র অলে ফরেদ্দে, আশেক অলে ফরেদ্দে, হদ্দে আঁরাত্তে বেশি কি লাগের? আঁরা বেগ্গুন গলই গেই জুলুসত। যাইয়েরে জামিয়াত ফোঁছছি। ফোঁছিয়েরে দেইদ্দে মোটামুটি জুলুসের নামাজ কালাম বেগ্গুন অইয়্যে। আঁরা হুজুর কেবলার তৈয়ব শাহ হুজুরর আত মোবারক ধরি ধরি বায়াত অই। চাদর মোবারক দি ন, এত্তে বায়াত গরে দে কি দি? আত দিয়েরে তৈয়ব শাহ হুজুরে আত মোবারক দি দি কি গরার? আঁরা ফাঁচ জনে বাইত অই গেই গই। তো বাইত অই গেইয়েরে আঁরা মহেশখালীর মানুষ চিন্তাত ফইল্লাম। হদ্দে হুজুরর আতত তো বাইত অই গেলাম গই, চাইর ফাঁচ জন। উন আঁরে বুঝাদ্দে। হদ্দে অনে হনো দিন হনো জাগাত ফাইল্লে ওয়াজ ইয়ান গরিগো। তে আঁইও ইয়ান এব্বারে ভালা গরি কলবত গাঁথি দই, তেঁরার হতা ইয়ান। তাঁরা হদ্দে, ইতারা চাইর ফাঁচ জনে হদ্দে, ওডা হুজুরর আতত তো বাইত অইলাম। ফাঁচ জনে হদ্দে, হনো দিন যদি হুজুররে লই যাইতে ফাইত্তাম মহেশখালী, আগাছা সাফ অই যাইতো গই। আগাছা তো বুইজ্জো? আগাছা কি অই যাইতো? হুজুর কেবলারে যদি এক্কানা হষ্ট বিষ্ট গরি, হডে? মহেশখালী যদি লই যাইতে ফাইত্তাম। তে ইতারা চাইর ফাঁচ জন বুঝাইবার চেষ্টা গরের। হুজুর, অনরে যদি মহেশখালী লই যাইতে ফাইত্তাম, হুজুরে তেরার মিক্কা চাই লইয়ে। আশেক দে ইয়ান তো বুঝিত্তারের। আঁরার বাড়ি মহেশখালী, অনরে যদি আঁরা এক্কানা লই যাইতে ফাইত্তাম, তইলে আঁরার এডে বেগ্গুন মদিনাওয়ালা অই যাইতো, বেগ্গুন ফরিষ্কার অই যাইতো, আগাছা ফরিষ্কার অই যাইতো। ইতারা মানে বুঝনত আছে তৈয়ব শাহ হুজুররে। হুজুর কেবলা বুঝিত্তার কি না? হঅ না, হঅ না। ফাইজ্জে। তো হুজুর কেবলা তারা ফাঁচ জনরে হদ্দে, সবর করো, এন্তেজার করো। কি হইয়ে দে? মানে এন্তেজার গরো, সবর গরো, আঁই আগে এডে লাইন গরি। তোঁয়ারার এডে সময় অনুপাতে যাইয়ুম। হদ্দে অনল্লাই আঁরা এক্কান খানকা বানাইয়ুম। ঘর, ঘর। ইতারা হদ্দে এক্কান ঘর বানাইয়ুম। হুজুর কেবলা হদ্দে ঘর নেহি, খানকা হ্যায়। সুবহানাল্লাহ। ঘর ন, ইয়ানরে কি হইবো দে? খানকা শরীফ। হাইচ্চে হুজুরে হদ্দে খানকা শরীফ বানাইতে হইয়ে যেত্তে, হদ্দে তইলে ওডা আঁর জাগা দিয়ুম, আঁত্তুন জাগা দিয়ুম, একজনে হদ্দে, জাগা টাগা আছে, আঁত্তুন জাগা দিয়ুম। তো হুজুর কেবলা হদ্দে জাগা দিলে ভালা অইয়ে, জামিয়ার ময়দান দেখো, জামিয়ার ময়দানের দিকে চঅ। ইবা যেত্তে জামিয়ার ময়দানের মিক্কা চার, ইতারা ফাঁচজন জামিয়ার মাঢো উজু চাই লইয়ে। ওবা, অনরার চোখ আঁর মিক্কা আছে না? ওবা, আঁই কি হইলাম খিয়াল নাই। এহন ফুছার লইলে বাজি যাইবে। অনে উইক্কা আছিলা দে। ইয়াল্লাই। ইক্কা চাই থাকো। বক্তা ইবা হালা ধলা বাইট্টা লাম্বা, ইয়ান চাইবার বিষয় ন, বক্তার বক্তৃতান কিবা আর, ইয়ান অইলদে আসল। বড় গরি হঅ, সুবহানাল্লাহ। হুজুর কেবলায় ফাঁচো জনরে হদ্দে, হডে যাইতো? মাঢত। হডে যাইতো? মাঢত। মানুষ তো বউত আইস্যে দে এদ্দে। অয়, ফইলা তো মানুষ ন দেখি। মাশাআল্লাহ। আল্লাহ বেয়াগ্গুনরে কবুল গরক। বড় গরি হঅ না। কিয়ামতর দিন হনো সাহারা ন থাইলে, আঁর রসুলর চাইর মোনার তলে যাই, রসুলর কাছে যাই, নুরুন নবীকে দেখে দেখে, সালাম দিয়ে দিয়ে, জুলুস করে করে, সবাই যেন জান্নাতে ঢুকতে পারি মতো সেই তৌফিক দান করো। আহা। ইতারা ফাঁচো জনরে হুইক্কা যাইতো হইলদে? জামিয়ার মাঢত। ইতারা চাই লইয়ে, হদ্দে হুজুর কিত্তাম? হদ্দে এক পাত্থর লে আও। জামিয়ার মাঢত্তুন এক্কান কি আন? ফাত্তর লইয়া। ইতারা হদ্দে, ওডা কিরে, তই হুজুর কি হর? ফাত্তর আইনতো হদ্দে। একজনে দুঁরত যাই মাত্তর, দে এব্বেরে এক্কান গোডা মিক্কা কি? হঅ না। ফাত্তর গোডা এব্বেরে ফুরো আছে, আর দাইন্যা ন। এব্বেরে নতুন ফাত্তর। আনিয়েরে হুজুর কেবলার সামনে আইন্যে, হুজুর ফাত্তর। ফাত্তর যেত্তে আইন্যে, হুজুর কেবলা চোখ মোবারক বন্ধ গরি ইসিম ফরের, কি ফরের হুজুরে জানে, আল্লায় জানে, রসুলে জানে। ফু মাইল্লো দে হডে? আওলাদে রসুল সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি, ফু মাইরগে দে হডে? ফাত্তরত। ফু যেত্তে মাইরগে, হদ্দে যিন্দি খানকা বাঁধিবি, খানকা ইয়ানর মইধ্যে ফাত্তর ইয়ান দিবি। একিন করো, আওলাদে রসুল ये खानका में मौजूद है। আঁই ন গেলেও মনে গরিবি দে আওলাদে রসুল এই খানকাত আছে। কারণ আঁই ফাত্তর দি দে ন, ইয়ান আঁই তোঁয়ারাল্লাই হাজিরা দি দে। আওলাদে রসুল এক্কান কি দিল দে? তারা চাইরো ফাঁচো জন এন খুশি অই গেল দে ভাই ফাত্তর ইয়ান ফাই। হদ্দে খানকার পারমিশন ফাই ফেলাই, আর নুরুন নবী আওলাদে রসুল ন গেলেও আঁরারে আওলাদে রসুল ফাত্তর ইয়ান দিয়েরে নিশানা দি ফেলাইয়ে। বড় গরি হঅ না। হাজারে আসওয়াদ ফাত্তর ইয়ান কেউ চুমা ন দিতো। ইয়ান কাবা শরীফে লাগানোর ফরে নুরুন নবী যেত্তে ওঁঠ মোবারক বাজাইয়ে, এদিন অইতে চুমা শুরু অইয়ে। হজরত উমরে হদ্দে, আঁই তোঁয়ারে জীবনে চুমা ন দিতাম, ও হাজারে আসওয়াদ ফাত্তর। আঁর নুরুন নবীর ওঁঠ মোবারক যেত্তে বাইজ্জে, তুই ফাত্তর কিয়ামতল্লাই দামি অই গেইয়স গই। তইলে আওলাদে রসুল ফাত্তর যিয়ানে চুমা দিয়ে, ইয়ান কিয়ামতল্লাই দামি অই গেইয়ে গই। এক্কা বড় গরি। একজনে হদ্দে, হডে তোরা চাইরো জন, ফাঁচ জনর ধরো না। ফাঁচ জনত একজনে হদ্দে, তোরা চাইরো জন মোটামুটি ফইসাওয়ালা আছস। কিয়াত্তে লবণর মাঠ আছে, কিয়াত্তে মাছের ঘের আছে, ইছা মাছের, কিয়াত্তে ফানের বোরা আছে, আঁই একবারে অভাবী। আঁই একবারে আপাতত ফাত্তর যেত্তে দিয়ে, না, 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 আঁর লাইগতো দেছ না। আঁই অভাবে মরির, ইয়ে না, আঁর লাইগতো তো বাসার কম তোরা চাইরো জনত্তে জাগা, ফইর ঘের, মাছে, ফানের বোরা, বেগ্গুন আছে, আঁত্তে একবারে কিচ্ছু নাই, আঁই দিন মজুর মানুষ। ফাত্তরগান এক্কান বরকতর লাই দ। ইবা কিরগি, তারার হাঁদত তো গামছা এক্কান থাকে সময়। ইবা গামছা দিয়েরে ফাত্তর ইয়ানরে কি গরি ফেলিল? বেড়াই লই বুগত লইল, কারণ ইয়ান আওলাদে রসুলর ফু মোবারক ফিরগি। সুবহানাল্লাহ কি ফাম দি কোয়া পারিবি না? বুখারী শরীফের লাস্ট ফারাত। উগ্গা সুবহানাল্লাহ আল্লায় যদি কবুল গরি দে, উগ্গা আলহামদুলিল্লাহ যদি আল্লায় কবুল গরিবে দে, আসমান জমিনর খালি জাগা ফুরাই যাইবো গই বিলে হদে রহমতে, রহমতে। উগ্গা সুবহানাল্লাহ। ফাত্তর। উইতারারে হদ্দে ইয়ান নান। আঁই গরিব মানুষ, আঁরে দে, আঁই লাকি। তই বাড়িত গেইয়ে গই। ওবা হঅ না, হডে গেইয়ে? বাড়িত যাই, বাড়িত যাইয়েরে উইতারা হদ্দে খানকা বাইনতে তো কয়েকদিন লাইবো, সময় লাইত্তারে। ফাত্তর ইয়ান কি গরিবি? গরিব মানুষ ইবা হদ্দে ওডা আঁরা, তোরা ফাত্তর ইয়ান লই কা চলাচলি গরর? আঁই গরিব মানুষ, তোরার কাম তোরা যেত্তে অইবো এত্তে ফাত্তর ইয়ান দিয়ুম, আফাতত ইয়ান আঁর কাছে থক। থক কইয়েরে ইবা কির গো ভাই বেড়াই টেড়াই সুন্দর গরি ইয়ানরে আলমারিত, এই যে আলমারিত রাখি দিয়ে। ইতে কেনে কেনে এরে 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 লাইন ফাই ফেলাইয়ে। এই যে, ইয়ে মরাইবে। লাইন ফাইতে ফাইতে ইবা মাছের ঘেরও ফাই ফেলার, ফানের বোরও ফাই ফেলাইয়ে, ইবা লবণর মাঠও ফাই ফেলাইয়ে, দে দে এরে এরে উইতারা চাইরো জনত্তুন ইবা ফাতলে। ফইসা আই গেইয়ে গই। এই যে হন নি? ফইসা? ইবার মেইন সম্বল তো ঘরত। এই যে, মেইন আওলাদে রসুলর ফু মারি গিয়ে দে ফাত্তর ইয়ান হডে? এক্কানর বরকতে ইবার ইয়া চেহারা বদল অই গেইয়ে গই। ঘটনা ইতারা বুঝাইয়ে দে, আঁই হইদ্দে ইয়ান। তই 2-4 বছর ফরে এদ্দুর খেলাই দুলাই অই গেইয়ে গই। 2-4 বছর ফরে জাগা ঠিক অইয়ে খানকার। ওডা আবুল হোসেন, হদে কি? হদে ফাত্তর ইক্কান, হদে ফাত্তর দিয়া যাইতো ন। বুঝছো? ফাত্তর দিলে আঁই গেই। ফাত্তর থক। ফলাই গরর দে ন হদে ওডা। ইয়ান হুজুর কেবলা খানকা বাঁধি ফেলাই দিয়ে দে। খানকার মইধ্যে লাগাই ফেলাই দিয়ে দে। তুই হন্ডিক্যা ফাত্তর লাগাই দর দে? হিতে ও ভাই হদে জোরাজুরি ন গরিস চাইরো জনে, উদু উদি মারফিট ন গরিস, ফাত্তর দিলেও দিত ফারি দে আদ্দান। এডে ফুরা দিবার হনো সুযোগ নাই। ইয়ান দিলে আঁই শেষ। ইয়ান দিলে অর্ধেক দিয়ুম দে হদ্দুর। অর্ধেক দিয়ুম আর অর্ধেক আঁর আলমারিত থাইবো। বড় গরি হঅ। তইলে এক্কান ফাত্তরে আওলাদে রসুলর ফু মারি গিয়ে দে, তকদির ফরিবর্তন অই গেইয়ে গই। আর এক্কানা বড় গরি। অনরা উইন্নন দে ন না। গৌসুল আজম মাইজভান্ডারী হজরত কেবলা উজু বানার দে হডে কোদালাপাহাড়, 42 কিলোমিটার দূরে। অনে? বাঘে ফাইয়ে দে। বাঘে আশেকরে ধরি গিয়ে দে এরি। ও গৌস ভান্ডারী, আঁরে বাঁচো। আশেক যেত্তে রেজাউল গায়েবরে ডাক মারিবো, মনের মানুষরে যেত্তে ডাক মারিবো, আল্লার অলি অলে যেত্তে সাকারাত আইবো, হজরত কেবলা এ বদনা ইবা, ফিতেলা ইবা মারি গিয়ে দে, ফইরত গেল গই দে। আচ্ছা, ন মাতর কা? ইয়ানরে হদ্দে বেলায়ত। মারি গিয়ে দে ফইরত মেলা। যাই ফরি গিয়ে দে ও কোদালা ফাহারত। কিয়া ঢাকে ফাকে আশেক অল নাই, মুরিদ অল নাই, খলিফা অল নাই? ও বাজান, কিল্লাই দে, বদনা কা ফেলাই দিলেন? হদ্দে বদনা ফেলাই দিয়ে দে ন বেডা। কোদালা ফাহারত আশেক উগ্গুয়ারে বাঘে উঁসি ফেলাইয়ে। হদ্দে বদনা ইবা মারি বাঘত্তুন আশেকরে রক্ষা গইল্লাম দে। হদ্দে হুজুর, বদনা ফেলাইলে ফইরত না। বদনা ফইরত ফেলাইলে দে, কোদালা ফাহারত তো ন। হদ্দে হজরত কেবলা হদ্দে ফইর ইবা তার মুরকা ন, লাম গজু না, বদনা ফানি সা। অবাব ইতারা জাল মাইত্তে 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 ফইর হিসাবে টাইম অইয়ে। দে দে বদনা। ও বাজান, এডে তো হনো মিক্কা বদনা নাই। হদ্দে বদনা ইবা চাইবাল্লাই মনে চার না? হজরত কেবলা জিজ্ঞেস গরের দে। বদনা ইবা চাইবাল্লাই মনে চার না? হদ্দে অয়। হদ্দে তইলে অপেক্ষা গরো, বদনা লই আইয়ের। বদনা ইবা লইয়েরে আইয়ের, বড় গরি হঅ। উইবা দে দে আইস্তে আইস্তে রাইতর গভীর অই গেইয়ে গই। দেখের দে বদনা ইবা আতত লইয়েরে আইয়ের। ফারে না? ন মাতর কা? ফারে না? আহা। গৌসুল আজম মাইজভান্ডারীর ইতিহাস। মহাসাগর। বেলায়ত সম্রাট। যুদি ন চিনো, নসিবর খারাপ। আঁর রসুল হদ্দে যে এলাকাত একজন আল্লার অলি আছে, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين। আল্লাহ হদ্দে আল্লাহর অলি অক্কলর সোহবতত যাই বইয়ো গই। নজরত বইয়ো। তকদির ফরিবর্তন অই যাইবো গই। সালাতুন ইয়া আর এক্কান আস্তে আস্তে ফরো। দরুদ শরীফ ফইত্তে কি বউর ফরামর্শ লওয়া ফরিবো না? কেনা গরি চাইলে যা তো, বিরিয়ানি লাই দিলে তো নিজে বলে যাইবো গই। সালাতুন ইয়া। স্কুল খুইল্যাছে ভান্ডারি, স্কুল খুইল্যাছে ভান্ডারি, স্কুল খুইল্যাছে। আমার গাউসুল আজম মাইজভান্ডারি স্কুল খুইল্যাছে, আমার গাউস। চলো রে মন তোরা যাই, বিলম্বের আর, চলো রে মন গাউসুল আজম, বলো গাউসুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া। সিনায় সিনায় লেখাপড়া শিক্ষা দিতাছে। আরে সিনায় সিনায় লেখাপড়া, মাস্টারি মহিনা ছাড়া এলমে লুদুনি পড়া। মাস্টার মহিনা ছাড়া এলমে লুদুনি পড়া। কাগজ কলম দোয়াত কালির কি দরকার আছে? বলো, কাগজ কলম দোয়াত কালির। আমার গাউসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর, গাউসুল আজম। সুবহানাল্লাহ। ইবা এব্বারে খাতা কলম ছাড়া, স্কুল ছাড়া, এব্বারে ডাইরেক্ট গলাই দেদ্দে, সিনায় বা সিনায়। হনো ভুলর ফাল্লা। মলই তিন্নে গেইল হদ্দে হজরত কেবলার কাছে। আইলো দি, আইলো দি, এত্তে তো রাস্তাঘাট উদ্দা ন আছিল। উন তো আঁরাও চোগে দেক্কি, উন দে দিন না। আইলো দি, কি দি? মলই তিনুয়া বর। হজরত কেবলা ইবা বলে বউত দূরত্তুন আইস্যে, ইবার কাছে মাইয়াফুয়া যার, মরতফুয়া যার, যেই যার ইতে বাজের, এই চঅ। যেই যার ইতে বাজি যায়গই, ছুড়িত ন ফারে। ছুড়িত কেনে ফারিবো? মানুষে বুড়ো বুড়ি অলে হদ্দে, যিন্দি মিডে আছে, ইন্দি ফিঁড়ে আছে, অয় নে? বা হজরত কেবলা ইবা তো ইমানে জাল বুয়াই দে না, এক একজনরে মদিনার রাস্তা ধরাইবাল্লাই, হেদায়তর ফথ দেখাইবাল্লাই গাউসুল আজম মাইজভান্ডারি রাস্তা বুয়াই দে না। আঁরারে বউত জনে ভন্ড ন ডার না, এসে হঅন নি? আঁরারে ভন্ড ডার, হদে মাজার ফুজারি, আঁরারে ডার দে মাজার ফুজারি, ভন্ড। হ্যাঁ। আঁরারে ভন্ড ডাকের, মাজার ফুজারি ডাকের, আর ইতারা হিন্দু ফারা ফুজা গরেদ্দে। এসে হঅন নি? আঁরা ন গরি, আঁরারে তোরা হদ্দে, আঁরারে মাজার ফুজারি ডাকর। আল্লায় আঁরাইয়ে, আঁরারে মাজারর জিয়ারত গরনি বানাইয়ে, মাজার চাইবাল্লাই দুয়া চোখ দিয়ে, তোরারে হডে চাইবাল্লাই চোখ দিয়ে চা গই। ঠিক না? ইয়াল্লাই। তোরাত্তুন মাজারর কুত্তা ইবা বড় আফজল। আঁর বাবা ভান্ডারি রিয়াজত গরি কিনা এডে কুত্তা হদুয়া নাই? ফারত, ফারত। ফথ দেখাদ্দে, আশেক অলরে ফথ দেখাদ্দে। কুত্তায় আল্লার অলি চিন্নে। এবং কুত্তাত্তুন অত্তর অইয়ে। খোদার লানত ফুতর ফুতাইন। মলই। হঅ না মলই। মলই দে হোসাইনি অইলে তো আরা যাইতো এজিদি। মোমেনর দে ফরে। হদে হত্তুন উগ্গা হজরত কেবলা আইস্যে বিলে হর, ইবার কাছে যেই যার তেই বাজের, এডে মাইয়াফুয়া আইয়র, মরতফুয়া আইয়র, ইবান তো বেদাত শিরিকর। হদে মলইরে ধর, ফতোয়া দে, প্রশ্ন গরি, চলো ওলো জোলো বানাই দি গই। এন প্রশ্ন গরিগুম দে, এক্ক প্রশ্ন অই যেন, যেত্তুন আইস্যে এডে, অদে অদে যাইগই মতো। এই চঅ, বুড়া বুড়ি অলর এক্কান হতা আছে, আজিল্লো বাজি, ফিরুল্লো মস্কারি, আল্লায় ন সয়। এই চঅ না, আজিল্লো বাজি, ফীরর লই মস্কারি আল্লায় ন সয়। ভুল কইলাম ফাল্লা? ভুল কইলাম ফাল্লা? মলই, উগ্গুয়া মুফাসসির, উগ্গুয়া মুফতি, উগ্গুয়া মুহাদ্দিস। হজন কইলাম? তিন কিতাবর ফারদর্শী। হযরত কেবলারে ধইত্তো আইস্যে দে। হা হা। ইবারে বাঁল বুলি ঠাআর গিয়ে। হাটহাজারী মাদ্রাসা ইয়ান। হযরত কে এত্তে জুবলি আছিল, বাইন্ধে না ন বাঁধে? হযরত কেবলা তেঁরার হুজুরে কইয়ে দে, আজিজুল হক মাদানিয়ে কইয়ে দে, উন্নি দে। হদে গৌসুল আজম মাইজভান্ডারি লাস্তা ইবা দি যাদ্দে হাটহাজারী দি, এত্তে হদে ইয়ান ন অয়, হাটহাজারী মাদ্রাসা ন অয়, হযরত কেবলা তাতিকে ফস্রাব ধইরগে। মুরিদ অলরে হদে ইন্দি থিয়ো জুবর মইধ্যে, এক্কানা কি গরি? ফস্রাব গরি, ফস্রাব গইত্তে বইস্যে দে আবার উডি গেইয়ে গই। উডি গেইয়ের, তেরে ফশ্ন গরে দে হুজুর উডি কা গেইয়ন? হদে হঠাৎ গরি দেইর দে এঁড়েত্তুন দ্বীনের খুশবু বার অর। এঁড়ে দ্বীনের কি বার অর? খুশবু বার অর। তইলে চোখ অলা না? এক্কা হঅ না। আর ফেশাব ন গরে, উডি আই গেইয়ে গই, ইন্দি এক্কান আল্লার ঘর মসজিদ। ইন্দি নূরর বাত্তি জ্বলের, মানে ইন্দি এক্কান কি অইবো? মসজিদ অইবো, আর ন গরে। তেঁরার হুজুরে কইয়ে দে এক্কান উন্নি দি। মলই তিনু আইয়ের। ইন্নামাল আমালু বিন্নিয়াত। ভালা নিয়ত থাইলে মানুষ ইবা বউত উন্নত অয়। আর খরাফ নিয়ত থাইলে ও বিয়াস্তত গেলে এঁডো দাই আই যাবি। অইছে হন নি? এইলে বউত। তিনজন আইস্যে। আইয়ের, আইলো দি আইয়ের দে হযরত কেবলা বাদ দি চেয়ার বই বই চাই লইয়ে মলই তিনুয়া। অলি অলে অন্তরর খবর জানে, অন্তর্যামী। বিশ্বাস ন যার ফাল্লা। খবর জানে না? উগ্গুয়া ফোয়া গরু চরাইতো আছিল, রাখাল। ইস্কুলর ডেইলে দরজা ন ফারা দে, মাদ্রাসার ডেইলে দরজা ন যা দে, উগ্গুয়া ফোয়া কি চরার? গরু মইষ চরার। হযরত কেবলা ফোয়া ইবারে ইশারা গইল্লো। ইতে হদ্দে এতদিন গরু চরাইদ্দে, এত মাস গরু চরাইদ্দে, হনদিন গৌস ভান্ডারি আঁরে আজিয়া যে ডাকের, নিশ্চয় হনো হেকমত আছে। সময়ে আকল ছাড়া মানুষত্তু আকল আই যাগই। এই যে হন নি? বউত মানুষ জিন্দেগিত ইংলিশ মারিত থাইক্তো ন। কিন্তু আমেরিকা যাইয়েরে নালা সাফ গইল্লো, 2 বছর বাদে আইতে ফডর ফডর গরের এডে। ইংরেজি মারেদ্দে। এব্বারে আরবির হনো আলিফ বাও হনোদিন ন ফরের, মক্তবত ফইরগে দে বউত আগে ভুলি গেইয়ে গই। যেত্তে সৌদি আরবত গেইয়ে ভাই, নালা সাফ গরি দে। ইতে এডে আই আরবি মারেদ্দে যেন ইমাম বুখারী আইস্যে ফান। বুইজ্জো? ইয়াল্লা আরবি আর ইংরেজি মানর নাম জ্ঞানী ন। জ্ঞানী অইলদে জানত্তুন নুরুন নবীরে ভালোবাসানর নাম জ্ঞান। ঠিক না? ইয়া তো বউত জন ইংরেজি মাইল্লেও ফঅল অই যাগই, হদে মলই ইবা না ঠিক আছে, ইবা ইংরেজি মারে। তোর বেআক্কলর কেতা ফরি তুই ইংরেজি লই ফঅল অই গেইয়স দে না, ইংরেজি বই তো কুত্তোয় হঅ, গো। উগ্গুয়া এক জাগাত্তুন এক জাগাত কুত্তো উগ্গুয়া আইলে ফইল্যা হদে গো, ইয়ান আঁর গান। ইতে লাইন মজিম ন গেলে বা, ইতে ফইরদি আঁসুরি ফারা ফরে দে, দুঁরাই লই ছুইট্টো দে। এই যে, কুত্তর ইবা লই কা ফঅল অই গেলি তোরা? ভুলর ফাল্লা। আহা। চা খাইলাম না? হনো ব্যক্তি ন হঅ, হুজুর কি চা হঅ? সালাতুন ইয়া। কেন চিনলি না রে মন, গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন? সালাতুন ইয়া। কজন? নামাজর কা? তোরা হনো আবাজ হমাই ফেলে ইনারা বেগ্গুনের। অয়, আঁই বুঝি ন ফারি, বাড়াই দি বেগ্গুন বাড়া। মাইকও বাড়া, সাউন্ডও বাড়া। অয়, তুইও। ফত্তিন চলদে চান্স দিবার জ্বালা হমাই ফেলাই দিতে পারলাম। তোর কোন ঠিক ঠিক লাগ, তোর টিয়া দি ফেলাইবে ওদে ওদে। এখন বিরক্তি লার না? মলো রাখাল, মইষ চরাদ্দে, গরু চরাদ্দে। ইবা হনো মুহাদ্দেস না? ইস্কুল ডেইলে ফারাই না? মাদ্রাসাত গিয়ে না? গরু চরাই চেহারা কালা অই গিয়ে গই। হজরতে ডাইক্কে দে, আজি বেলায় সম্রাটে ডাক মাইরগে দে। বড় গরি হঅ না। হা হা। ও বাজান, কিল্লাই ডাইক্কন দে? হদে ডাক্কি দে আজি তোর হাম আছে। ধর, আঁর টুপিগো তুইল। ইবা ফিন্দিয়েরে আঁট গই। ইয়া হজরতর টুপি মোবারক দি ফেলাই দে কারে? ওর বাপ রে বাপ, খুশি অইয়ে দে কি আন্দাজ। হজরতে কেনে টুপি দিল, এব্বারে গান মারি মারি। ইতে মাঠত গেইয়ে গই, হদে সময় মজিম ডাক মাইল্লে আই যাবি দেরি। টাইম মজিম ডাক মাইল্লে, টুপি দি ফেলাইল দে কারে? রাখালরে, গরু চরাইন্যারে। ফারে না? আঁর নবী হদে আনা মদিনাতুল ইলমে। আঁই নবী এলমের শহর, ওয়া আলিয়্যুম বাবুহা। এই শহরর দরজা অইলদে হজরত আলী। হজরত আলীর বেলায়ত সম্রাট, এই হজরত আলীর বেলায়তের খুশবু ইয়ান সমস্ত আল্লাহর অলি অলর সিনা বসিনাত আই গেইয়ে গই। বড় গরি। মলই তিনুয়াই আজির। আসসালামু আলাইকুম ইয়া গৌস ভান্ডারী। ওয়ালাইকুম আসসালাম। হুজুর, আঁরা অনর হাছে আইস্যি দে। কিল্লাই আইস্যো? অনরে কিছু প্রশ্ন গরিগুম, মনপুত অইলে অনর আতত বায়াত অইয়ুম। অনরে কিছু প্রশ্ন গরিগুম, যদি প্রশ্নর উত্তর সুন্দর অইলে আঁরা তিনোজন অনর আতত বায়াত অইয়ুম। হজরত কেবলা হদ্দে, উজুকুরুল্লাহ, উজুকুরুল্লাহ। মানে আঁর আগাগোড়া শরীলত জিকির চলের। আঁর টাইম নাই। তোঁয়ারারে উত্তর দিয়ুম দে টাইম ইয়ান নাই, আঁর জিকির চলের। তারা হদ্দে, ওডা কি জিকির চলের বিলে হঅ? অনে কি এনে হইতে লাইগ্গুন দে, না আঁরারে অ্যাভয়েড গইত্তে লাইগ্গুন? হদে বেশি জরুরত না? উত্তর বেশি লাইবো না? হদে লাইবো। হদে লাইলে ওই গরু চরাদে, মইষ চরাদে ফুয়া ইবাত্তুন লগই। কি আঁর হজরত কেবলার দুশমনি আছে না? বড় গরি হঅ না। ইবা গৌস ভান্ডারীর তেঁর এবারতর মইধ্যে হদ্দে, হজরত কেবলা হদ্দে, গৌসুল আজম মাইজভান্ডারী হদ্দে, হনো আশেক যদি হষ্ট বিষ্ট গরি, আঁই হজরত কেবলার চাদর ফইয্যন্ত আঁই ফোঁছিত ফাইরগে, ইতারে ছাড়া আল্লাহর কসম আঁই বেহেস্তত যাইতাম ন। কেন হতা বা? মহব্বত দেখাও না। মহব্বত দেখাইলে টানর চোটে কিয়ামতর দিন কিয়র হনো সাহারা ন থাইলে অলি আল্লাহরে আল্লাহ এখতিয়ার দিবো দে, আশেক অলরে চাই চাই বেহেস্তত লই যাইবাল্লাই। যা, ওই উত্তর যদি অত জরুরত অয়, গরু চরাদে ইতাত্তুন লগই, মইষ চরাদে ইতাত্তুন লগই। মলই তিনুয়া হদ্দে, ওডা বেইজ্জতর উগ্গা সীমা থাকে। এব্বার ডাইরেক্ট গরু চরাইন্যে। হতত্তুর হুজুর আঁরা, বুইজ্জো? আঁরা হতত্তুর হুজুর। আঁরারে মলই দেখাই দিলে গরু চরাইন্যারে, মইষ চরাইন্যারে। গৌস ভান্ডারী ইয়ান তো হইতো এদ্দুর ন মাতিলে অইয়ে। উতারা আর মাতি ন ফারের, হুজুরে চোখ বন্ধ গরি ফেলাইয়ে। ইতারা হদ্দে, ওডা দুর্গ চলছো না, ইক্কা যাই চাইয়ে না। বিলে উজু লামি গই। ওপেন অইদ্দে বিল, যাইয়েরে ফোঁইছ্যে। এই ফুয়া! এইসো। হুজুর অলে, এই ফুয়া, তুই বলে কি উত্তর দিত ফারিবি? হজরত কেবলা হদ্দে, তুই বলে কি কোরআন হাদিসর উত্তর দিত ফারিবি? গরু চরাইন্যা ফুয়া ইবা হুজুর তিনুয়ারে চাইয়েরে হদ্দে, দুনিয়াত বউত বেয়াদব দেইক্যি, তোরার মতন ন দেইক্যি। বুইজ্জো? ইতারা হদ্দে, আজি ওডা বেইজ্জতর দরজা খুলি গেইয়ে না? উন্দিত্তুন ইন্দি সাপ্লাই দিল, ইবা তো আর উগ্গা মারেদ্দে জটিল। দুনিয়াত বউত বেয়াদব দেইক্যি, তোঁয়ারার ঢুইক্যা তো। কিয়া? হদ্দে তোঁয়ারারে আঁই ডাক্যি নে? হদ্দে না। কিল্লাই আইস্যো দে? হদ্দে উত্তর জানিবাল্লাই। তুই উত্তর জানিবার নরম অইতে হাবি দে না। আই মাত্র সালাম দিবি, কি জানার, ইয়ান জানি লইবে, বড় গরি হঅ। পাওয়ার দিয়ে না? এই যে হঅ না। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। খেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, আরে তামাম দুনিয়া হবে নজরের কাছে, আরে তামাম দুনিয়া হবে। আমার গৌসুল আজম মাইজভান্ডারী, বলো গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর, চলো রে মন তোরা যাই, বিলম্বের আর, গৌসুল আজম। সুবহানাল্লাহ। আহা। ফারে না? সরকার গৌসে আজম নজরে করম খোদারা, সরকার গৌসে নজরে করম খোদা। میرے کلی کا صبر دو، میرے کلی کا صبر دو، میں فقیر ہو تمہارا، سرکار غوث نظر کرم خدا را، سرکار غوث نظر کرم خدا را۔ السلام۔ جھولی کو میرے بھر دو اور نہ کہیں گے دنیا، جھولی کو میرے بھر دو اور نہ کہیں گے دنیا، ایسا سخی کا منگتا، ایسا سخی کا منگتا پھرتا ہے مارا مارا، سرکار غوث نظر کرم خدا را، سرکار غوث نظر کرم خدا را۔ বিরক্তি লার না? আহা। আঁরার তো ভাই কিছু নাই। এই অলি আল্লার গান এগুন গঅনত আছি দে। আঁর নুরুন নবীর শান এগুন হঅনত আছি দে। এডে আঁরার তো হনো এডে এলমে কালামে ফরফরার দে ন। উন অলি আল্লার নেগা করম আছে দে, আজি আঁরা ইজ্জতর সাথে এইল্লা চলির দে। আল্লাহ অলি আল্লার খুশবু দি, অনরার দোয়া দি, আল্লাহ আঁরার জান মাল হেফাজত গরো। বড় গরি হঅ না। শুধু শরীল মোবারকত্তুন উগ্গা টুপি ফাল্টাইয়ে দে, এলম সাপ্লাই অই গিয়ে না? অইছে হঅ না? ইবা দিয়ে দে হনো মুহাদ্দেসরে ন দে, উগ্গা গরু চরাইন্নারে। কি দিয়ে দে? টুপি, টুপি ন, ইবা টুপি মোবারক। অইছে হঅ। ইবা দামি জাগাত ফইল্লে ইবা মোবারক অই যাইবো। আহা। হুজুর অলে হদ্দে, অনে বলে প্রশ্নর উত্তর দিত ফারিবেন? হদ্দে, এহন নরম অইয়ো না? হদ্দে, অয়। হদ্দে, তইলে সালাম দঅ। এইসে। ইতারা বড় লাম্বা গরি সালাম দের, আসসালামু আলাইকুম। হদ্দে, ওয়ালাইকুম সালাম। হদ্দে, উত্তর দিবো হনে? হদ্দে, অনে। প্রশ্ন গরিবো হনে? হদ্দে, আঁরা হুজুর অল। হদ্দে, তইলে তোঁয়ারা নিচে বইয়ো, আঁই উঅরে বই। এইসে। তোঁয়ারা নিচে বইয়ো। কিয়া, যিবা উত্তর দিবো ইবা বড়। ইয়াল্লাই ইবা উঅরে থাকা ফরে। আহা। অলি আল্লার বেলায়ত যার ভিতর ঢুকি যাইবো গই, গোডা মাল্লাহুল মওলা ফালাহুল কুল, মওলার জবিন ইয়ান ইবার আতর তাল্লুত আই যাইবো গই। এক্কান বড় গরি। প্রশ্ন গরো। তিনো জনে এদে প্রশ্ন শুরু গইল্লো। এই ফুয়ায় অ ভাই চোখ বন্ধ গরি দে, এত ফাতার এত ফিষ্টা, কিতাবের এত ফিষ্টা, কিতাবের এত ফিষ্টা, কিতাবের এত ফিষ্টা, কিতাবের এত ফিষ্টা, কিতাব দিতে দিতে মলই তিনোয়া চিতে গিয়ে ভাই। বুঝুন ন দে। বুঝুত আইবার কথা ন তো, বেলায়ত দে। এই যে হন নি? কি দে? বেলায়েত আলাদা তো। বড় গরি হন। আরো বড় গরি হঅ। বেলায়েত আলাদা। বেলায়েত যেডে গলি যাইবো গই, এডে দুনিয়ার জাহেরি এলমে কভার দিত ফাইত্তো ন। দুনিয়ার জাহেরি হনো এলমে ইবারে কভার দিত ফাইত্তো ন। হবুক মলই তিনোয়া বলে বহর গরি গরু চরাইন্নার ঠেং বেড়াই। গরু চরাইন্না হদ্দে, কিরে বা, এত অত হুজুর অল, আঁর ঠেঙ্গত কা ফরি গেলা? হদ্দে, উগ্গা গরু চরাইন্না মসজিদ মাদ্রাসাত ইস্কুলর ডেইলা দরজা ন ফারা, ইবা কেনে এইল্লা উত্তর দিত ফারে? হদ্দে, অনরারে ফাটাইয়ে হনে? হদ্দে, হজরত কেবলা। হদ্দে, ইবা বেলায়তর জেনারেটর নি, আঁই মিটার। অইছে হঅ। ঠেং ছাড়ি দঅ, জাগাত যঅ গই। ইবা বেলায়তর জেনারেটর, আঁই অইলাম দে মিটার, আঁই লাইনত্তুন সাপ্লাই লই দে। অ ভাই, মলই অলে হদ্দে, হডে ফইল্লাম আঁই রে। উয়া নাচা নাচার দে হজরত কেবলা। বড় গরি হঅ না। আর এক্কানা বড় গরি। আহা। এক্কু দুঁরে যাই হযরতর কদমত ফরিগিয়ে। অ বাজান, অনরে চিনি ন ফারি দে। হদে চিনিত ফাইরগুন না? হদে অয় ফারগি। উগ্গা গরু চরাইন্যা। গরু চরাইন্যা কেনে এইল্যা উত্তর দিত্তারে? গাউসুল আজম মাইজভান্ডারী গরু চরাইন্যারে ডাক দিল, বাবা এদিকে আসো। ইস্কুলত গেইয়ো না? ন যাই। মাদ্রাসার ডেইলা দরজা? ন যাই। তুই এদুয়া এলমর উত্তর, ইতারারে ঠিক মজিম উত্তর দিত ফাইরগো না, দূর হদুন কেঁচা ফরা আইজু। এইসো। উন আইজু খাল খাল, কেঁচা ফরা। মলই হদে ওডে দেইক্কোন নি, হাজার হাজার ফোয়া আঁরা ফরাই। ইবা আঁরারে কেঁচা হদ্দে। জীবনত মাদ্রাসাত ন যাই দে, ইস্কুলত ন যাই দে, ইবা এগুনরে ফন্না কেঁচা হদ্দে আইজু। তো তুই হনো মিক্কা ন গেলি, এইল্যা উত্তর এগুন দিলি হত্তুন? হদে হযরতর টুপি মাথাত ন না। গাউস ভান্ডারীর টুপি, বেলায়তর টুপি আঁর মাথাত ন না। হদে হুজুর মাথাত যেত্তে, ও গাউস ভান্ডারী ইবা অনে আঁরে ফিঁদাই দিয়ন, আনা রব্বি ইজ্জতি, আল্লাহর ইজ্জতের কসম করে বলতেছি, মনে হয় গোটা পৃথিবীর এলম আমার মাথার ভিতর ঢুকে গেল। ওরা প্রশ্ন করতেছে, কিতাবগুলো সামনে চলে আসলো, আমি দেখে দেখে উত্তর দিতেছি। উচ্চস্বরে বলুন সুবহানাল্লাহ। আহা, ইয়ানরে হদে বেলায়ত। এনে মলই অলত্তে বেলায়ত ন থাইলে ইবা মরি যাইবো গই। ইবার নাম গন্ধ ফুচি যাইবো। কয়েক মাস, কয়েক বছর তঅনর বাদে ঠান্ডা অই যাইবো। কিন্তু যিবা বেলায়ত অলা মলই, ইবা মরার ফরও কিয়ামত ফইয্যন্ত জিন্দা। ইবার নাম ইমাম শেরে বাংলা। ইবার নাম ইমাম, ইবা বেলায়ত অলা, ইবা জিন্দা, বেলায়ত অলা। হিজরির এলম মদিনাত্তুন ডাইরেক্ট প্রকাশ ফাইয়ে দে, ইবার নাম গাউসুল আজম দস্তগীর আব্দুল কাদের জিলানী, ইবার নাম খাজা গরিবে নওয়াজ, ইবার নাম শাহেনশাহে সিরিকোট সৈয়দ মোহাম্মদ দাদা হুজুর, সৈয়দ আহমদ শাহ সিরিকোটি রহমতুল্লাহ আলাই, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই। আওলাদে পাক যারা ফাইয়ে, এগুন বেগ্গুন বেলায়তে জিন্দা দিয়েরে মদিনার প্রকাশ ডাইরেক্ট ফাই ফেলাইয়ে। ইয়াল্লাই দাদা হুজুরেও হইয়ে, আঁরার ইমাম শেরে বাংলা শাহ হুজুরেও হইয়ে, আঁরার সাবের শাহ হুজুররে। দাদা হুজুরেও হদ্দে, ইবা বাঙ্গাল কা পীর বনেগা, আর পাকিস্তান কা লিডার বনেগা। অইছে হ। হ্যাঁ, তে ছোড ন না। পীরে বাঙ্গাল সাবের শাহ হুজুর এত্তে কি? ছোড, কিন্তু দাদা হুজুরর জবান ইয়ান দলিল। পাকিস্তানের লিডার বনেগা, বাংলা কা। অয় নে? এক্কা বড় গরি হঅ না। এগুনরে এক ঝলক চাইবাল্লাই লক্ষ লক্ষ, কুটি কুটি মানুষ পাগল ন না? কিয়া? প্রকাশ। মদিনার তাওয়াজ্জু, মদিনার নূরের, রসুলে পাকের নূরের প্রকাশ ডাইরেক্ট আওলাদে রসুলর ভিতরে যেত্তে ঢুকাই দিয়ে, এগুন আনখবরত হনো মিক্কা মানুষ গেল, এডেও বুঝিবা দে মিছিল অই যাইবো গই, এডেও জুলুস অই যাইবো গই। এব্বার আনখবরত কিয়ার বাড়িত আইস্যে দে, কিয়ার খবর ন দে, বুঝিবা দে এডেও জুলুস মিছিল অই গিয়ে গই। হনো ভুল কইলাম? শুকরিয়া। আল্লায় আঁরারে কবুল গরক। দোয়া গরিগো জাহাঙ্গীর হুজুর। দুশমন বাড়ি গেইয়ে তো। হক কথা কইলে লোট অইত্তিন দুশমন বাড়ি গেইয়ে। আঁরারে দোয়া গরিবা দে আল্লায় যেন আঁরার জানমাল হেফাজত গরে। আঁরা বাঁচি থাইলে অনরার ইমান বাঁচি থাইবো দে। নইলে খাই ফেলিবো। তইলে ফাঁচ ওয়াক্ত নামাজ সান ফরিবেন। বড় গরি কঅ। একবারে কিচ্ছু ন জানিলেও, ইজা নুদিয়া লিসসালাহ, আজান যেত্তে দিয়ে, মসজিদে যুদি আঁডি আঁডি আইবে, ফথে ফথে জীবনর গুনাহ মাফ অই যাইবো গই। কি কবিতা দর দে? আচ্ছা, আগামী বছর লাই কিছু দিতে হর দে দি। দেদে এইল্যা আছে না? আঁই অ ভাই এই অভ্যাস নাই, তবুও ওয়াজ অই গিয়ে গই। এহন দঅনর ফালা। ঠিক নে? গরু টরু দে না? দিতো ন। ওইটা ডাইরেক্ট না কই ফেলে দে। আঁই শুরু। বাঁচি থাকো বইন ফুত। আঁর রসুলে ফছন্দ গইত্তো দে ছাগল। রসুল পাকে ছাগলরে কিত্তো ফছন্দ গইত্তো। আগামী বছর অইলে কেউ উগ্গা ছাগল দিত ফারো দে এইল্যা উগ্গা আল্লার বন্দা ফাইয়ুম না? আঁর নবী মদিনাত্তুন চাই লই। নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ, আঁর ভাই নেজাম, আঁর রসুলে ফছন্দ হইয়ে দেই, ছাগল দি ফেলাইয়ে, যে দুয়া কেঁশ আছে জীবনর গুনা মাফ গরো, এ দুয়া ইজ্জত বাড়াই দঅ। আল্লাহ, আঁর মদিনার রসুলর খুশবু বাড়াই দঅ, সংসারর মইধ্যে শান্তি আনি দঅ, ফোয়াছারে দিন ধর্ম বানাইয়ো। মা-বাপ দুনিয়াত্তুন গেল গই, ও বারি তাআলা, তারারে অনে আঁর নবীর বুগত বাজাই জান্নাতর মইধ্যে ঢুকাই দিয়ো। আল্লাহ, একে লক্ষ কোটি টিঁয়ার বরকত দিয়ো। আমিন।